어... 개들도 이런 동네에 살면 행복하지 않겠어요? 행복할 것 같은데요? 좋아할 것 같은데? 네네네 여기서 그러면 태어나시고 자라신 거세요? 태어나고 자랑고 아 그러셨구나 우리 동네 그 이름이 금산동포의 비소곰이라고 되어 있는데요 네 이 구역의 나무는 절대 건드리지 말라는 건 동표가 있어요 그래서 옛날에 어르신들이 읽다 보니까 비소곰이가 된 거예요 아 그렇구나 신비로운 물에 뭐 아홉 가지 풍경이라 그래가지고 이 동네가 되게 이쁘거든요 그런 거구나 네 그런 뜻으로 지금은 바뀌어져 있죠 아 아 아 아 아 제가 여기를 좋은 줄 몰랐다니까요. 아, 그런데 이런 데서 딱 둥둥 떼어놓고 하룻밤 이렇게 잔다거나. 진짜 멋있겠다. 여기 여름에 여기다 뭐 하나 깔고 이렇게 누워 있으면 너무 멋지지 않을까요? 그런 적도 있으시죠? 사실. 있는데. 부인하고 여기서 뽀뽀한 적도 있죠? 여기서. 그렇죠, 그렇죠. 내가 배가 있어 하면서 여기 딱 와가지고 배 한 번 태워줄게. 이 동네 청년들은 배가 있으면 내가 배 한 번 태워줄까? 이런 거. 청년이 없어요. 아, 청년이 없어요. 아, 죄송합니다. 지역의 아픈 사정을 내가.